배우 서예지가 차기작으로 호러 장르에 도전한다. 8일 스포티비뉴스 보도에 따르면 서예지는 새 드라마 인간의 숲 주연 출연을 조율 중인 것으로 알려졌다. 인간의 숲은 높은 마니아층을 보유한 인기 호러 웹툰을 원작으로 하는 작품이다. 청불 등급에도 불구하고 연재 당시 높은 평점과 강한 몰입감으로 독자들의 지지를 받은 바 있다. 이번 작품이 성사될 경우 서예지는 지난 2022년 드라마 2부 이후 약 3년 만에 안방극장에 복귀하게 된다. 그녀는 지난해 6월 소속사 서브라임과 전속 계약을 체결했으며 최근 SNL 코리아에 깜짝 출연해 본격적인 활동 재개를 알렸다. 서예지는 사이코지만 괜찮아 2부 등에서 강렬한 캐릭터를 소화하며 독보적인 분위기를 보여준 바 있어 이번 호러 장르에서의 변신에도 기대감이 높아지고 있다. 한편 인간의 숲은 현재 OTT 플랫폼 편성을 논의 중에 있으며 정식 캐스팅 확정 이후 제작 및 공개 일정이 본격화될 전망이다.